屎朏仔啦。做麼个緊跈等𠊎呢？好喲，攏同講仔，𠊎等愛歸去仔。蓋奇怪呢，做麼个對𠊎等緊吹風，𠊎無想愛同你搞啦。 若媽媽呢？無定著若媽媽在院內仔尋你無？𠊎兜兩個已經出來盡久仔，到今還毋曾歸去，吾爸一定會盡愁仔。有可能今下乜在該院內仔尋𠊎兜。無啥，若屋下人都毋會愁哈。 愛走仔無？等一下𠊎媽媽歸來，佢會覺著𠊎又偷走出來搞仔。佢噭仔咩？哎，𠊎等又無麼。 𠊎毋知𠊎媽媽去哪仔。 乖哦，毋好噭仔，若媽媽吼，應該在該尋你啦。若包蟹，若包蟹，起風仔呢！𠊎就愛飛仔！𠊎愛像鳥仔共樣飛啊高高！嘿嘿！ 這風，這風實在忒大人啊！阿姆哦，𠊎手項个線都出煙呢！ 喲呼！有勁呢！𠊎會扭命个啦！ 嘿嘿，嘿嘿！ 媽媽！媽媽！媽媽！ 哎喲，𠊎个心肝仰仔呢，仰在噭呢？乖哦。 媽媽，你去哪仔？𠊎蓋想你咧。 啊！仰無風仔？ 哦吼，慘咧，毋得結散咧。 仰會去恁久呢？ 失禮，失禮啦，𠊎愛去做事啊。 你愛做麼个事啊？ 因為媽媽𠊎係九降風神啊。風神哦，風神就係愛吞風帶分大家啊。 該𠊎乜愛恁仔咩？ 係啊。媽媽無在个時節，你有好好吹風無啊？ 有啊，𠊎頭到有同該兩個姊姊吹風啊。毋過，佢等毋好。 毋係啦，風神媽媽，你好，因為𠊎兜愛趕歸去屋下，正無辦法同細風神共下搞。 細姊姊佢兜乜愛歸去仔啊！佢兜个媽媽定著乜在屋下等佢兜歸去哦。 阿姆。 細燕仔，你仰仔仔？ 無啦，蛇仔走到目珠底背仔。 兩個細姊姊，你等兩個差毋多好歸仔哦。來，𠊎送你等歸去屋下。 𠊎有一件事情想愛拜託你𢯭手，做得去廟仔食堂該無？佢兜个米粉還有柿仔，愛靠你兜採招來。 𠊎正經忝放忒咧。 猴精呢？猴精呢？你死在哪啊？毋好死忒咧呢！啊？ 𠊎在這，放心啦，𠊎蓋耐命。 這隻死猴精仔吼，仰會在這個時節煩到斷手斷腳？放𠊎一個人在這做到大汗披身，忝啊會死，實在還夭壽哦！ 等好啊！ 你仰來呢？恁好啊，𠊎係無麼好哦。 啊，仰會包蟹像粽仔樣仔，淨伸到兩粒目珠呢？ 啊，仰會恁仔呢？ 就係該隻細風神啊！ 風一下就無了，害𠊎挷到斷手腳。 佢等來了呢，就在頂高哦。 啊！細風神，阿姆哦，這擺死無命了啦！ 你等兩個毋使驚啦，𠊎等係特別來同你等𢯭手个，同柿仔還有米粉在背走。 這擺𠊎一定會定定仔、定定仔在哦。 拜託，拜託你等啦！係講這風再毋來吼，𠊎等个這兜柿仔同米粉，總該就愛生狗屎毛了啦！ 颱風係𠊎等个責任，你做毋放心啦。 𠊎感覺𠊎等還係閃過遠兜仔較安全哦。 有道理哦。 等𠊎，等𠊎啦！啊，九月咧，起風咧。 係啊，九月起九降，樹頭仔無耐囥。 哦。 細燕仔，你看該片，廟坪項，廟坪項蓋多人呢！哎，阿叔， 來哦，來哦，大家來看！柿仔總算燥了哦！兩個細姊仔，差毋多了哦，𠊎兜愛來歸了。 下二擺𠊎再過來尋你共下搞好無？ 好啊，好啊。 毋過，𠊎兜愛仰仔用呢？ 該，啊，就用花手巾來做暗號好了。係講𠊎想你呢，𠊎就開始吹風。該你就拿花手巾出來擛擛啊！恁呢，𠊎等就做得共下搞了哦。 細風神，人來尞哦！愛記得𠊎等花手巾个約定哦！ 愛記得哦！人來尞，𠊎會再過來尋你呢。 人來尞哦！ 哦，細燕仔，你仰仔樣哦？𠊎想阿姆耶。 你媽媽，佢係去了蓋遠蓋遠个地方咩？ 毋係啦，其實吾姆已經無在了，佢舊年發病過身了。 哦。 𠊎乜蓋想同細風神共樣，係講做得再攬加一下𠊎阿姆，該毋知會有幾好哦。 哦，細燕仔。啊，花手巾，花手巾又飛走了。 啊，𠊎來拈，你在這等𠊎哦。 哦，愛細義哦。經又飛走了啦！𠊎正經有拈著呢，毋過又飛走了。 花手巾？哦，花手巾，𠊎拿去曬了。 哦？哦？哦，佢毋係飛走了哈？細風神，姨婆，正經有細風神呢！哎，𠊎在這啦！ 莫恁大聲，𠊎係吵到隔壁鄰舍，該就壞勢哦。 姨婆。